দিলাই অবসর যখন বওয়াত আছে। হ্যালো, ও, তুমারে কালকে থাকি ফোন দেই, তুমি ফোন রিসিভ করো না। ও, বুঝছি, কামো বিজি থাকো। আচ্ছা, তো বড় কথা বুলিলিছো, কাম লইয়া, কামও তুমার বড় দেখরায়, আমারে তুমি ভুলিয়া বওয়াত না কিতা? আইজ 2 বছর অই গেল তুমি গেলায়, দেশো আইতায় কি না আইতায়, ইতার কুনু খবর আন্তর তুমার নাই। দেশো আমি আছি নি না মরি গেছি, ইতা তো নাই। আচ্ছা, আচ্ছা, আমারে তুমি বুঝানি লাগতো নায়। আইরায়, ও সোনা রে। আচ্ছা, আচ্ছা। টিকিট কাটি লিছো? ও মাই গো মাই, টিকিট কাটি লিছো নে? আমি যখন ফোন দেওয়ায়, আল্লাহ তুমার ভাইয়া করি গেল গি, আমারে যে খুশি করা করায়, টিকিট কাটি লিছে, আমি আইরাম। আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা, যাও, বুঝছি তুমি কাম করতায়, তাই না করি মাতরায়, আচ্ছা, ঠিক আছে, রাখি দেও, আও। ভাবি, কিতা মাতলায়, কার লগে মাতবো? তুমার ভাইর লগে। কিতা মাতলায় ভাইর লগে? আমি তো আরো সরবে বরবে মুখ আন্দাইর করিয়া লুকাই লুকাই আইরাম, মানে আমার বিয়ার কুনু মাত আরম্ভ করিলা না ইতা। মানে আমার বিয়ার মাত উঠতেই তুমরা মাতো না, কিতা জিম ধইরা বই থাকলায় বুঝলাম না। বারইতাম পারি না, মাইনষে যেবায় বারই কইবে, "তোর বয়স তো ওভার অই যার, বিয়া শাদি নাই, খালি ভাইসাব বাড়িত আইতা আর বিয়া করাইতায়।" বিয়া করাইতাম, বিয়া তো অবশ্য, ভাবি যখন দুনিয়াত আছে তুমারে আমি বিয়া করাইমু। তুমার কিতা কুনুবায় মরিচ কইন্যা চয়েস আছে না কিতা? বাপ হিসাবে তো মনে অয় তুমার কইন্যা চয়েস কুনুখানো আছে। ও দেওরাই, চয়েস থাকলে ভাবিরে কইলতায় পারো। ইয়া মাবুদ, একটা শরম দিলাইলে। আবার যদি ইলা কিচ্ছু থাকলে তো কুনদিন কুন দুর্ঘটনা ঘটাইলাম না, এখন হুনাইলাও না নে। ঘটনাটা হুনো। ভাবি, সব থাকি বড় উপকারী তো তুমার অইযিবো আমি দেখি। মনো করিলাও, তুমি যদি চাউল ধইয়া দিলাও বিয়া করার পরে, আমার বউয়ে ভাত চাইরটা রান্ধি দিলো। তুমি মাছ বানাইয়া দিলাইলে, আমার বউয়ে বাগার দিলাইলো। তুমি ভাত লইয়া দিলাইলে, আমার বউয়ে খাই দিলো। কত কাম আগুয়ায় না তুমার। ইয়া আল্লাহ, কাম নাই আমারে তুমি বুঝাইবা। তুমি যে মনে মনে বিয়া করতায়, হখান কও আগে। আমার ইনো ভাত রান্ধাত তুমি সাহায্য করানি লাগতো না, বুঝছো নি? এরে হুনো, ও ভাইসাব, হিবায় যে শরম পাইলিছো না কিতা? না, অখন শেষ কথা কইলাম, মানে, বিয়াটা নি করাইবায়, কও। বিয়া করাই দিমু নে। আমি তো তুমারে আগে কইলাম, কুনু চয়েস আছে নি তুমার? না থাকলে কও, ভাবি ছাত্তি রাখি লইয়া তুমার লাগি মাঠো লামি যিমু। তুমি লামলে অইতো নায়, ভাইসাবরে বুঝাও। ভাইসাবরে বুঝাও। বুঝাইয়া জলদি বিয়ার ব্যবস্থা করো, আর না কুন সময় কুনটা ঘটাইমু কুন মুখে, আর হকলর মুখে পরে আন্দাইর করি ফালাইমু। আর ও, সোনা ভাই, তুমার কথার মাঝে রহস্য আছে আমার মনে অয়। ঘটনা ঘটাইলিবায়, মুখ আন্দাইর করিলিমু, ই কথার অর্থ কিতা? ই কথার অর্থ বুঝো না নি? না। যদি বার চাইতে চাইতে আখতা কেউর ফুরি কুনদিন লইয়া যাই কুনুকে বাগাইয়া, তে তো বিচার লইয়া বাড়িত আইবো, বাড়িত তো মান সম্মান যাইবো, লন্ডনিতে বিয়া অয়, তার ভাইয়ে বাগাইয়া লইয়া আইছে আরো বেটি। না, ই মান সম্মান মাইরো না, তুমার ভাই এখনো দুনিয়াত আছইন, আমি আছি, তুমারে বিয়া করাইমু নে। আর হুনো, বিয়া করতায় বালা কথা, নিজে কিছু ইনকামর চেষ্টা করো। ইনকাম। করার ফুরিয়ে আইনা খাবাইতায় কই থাকি, খালি ভাইয়ে দিবা খাবাইতায়, চিন্তা তো করলে কামে আইতো নায়। নিজর কিন্তু আয় রোজগারর দরকার আছে। আয় রে হায়, নিজর বুঝ থাকলে বুঝ, আমার বুঝাই বুঝা বওয়া, তুমি চিন্তা করিও না। ওয়ার্নিং দিলাম না, ইটা এখন বুঝাইলাম। কুন সময় কুন কাম করমু বা বিয়া কইতাম না, মাথা কাম করে না, গরম লাগে যাই। তুমি বুঝাইও। বুঝরাম না আমার দেওরর মতি গতি। কেমনেদি কুনানো কুনু জাল ফাতাইছে আল্লায়ও জানে, ধরা দেন না আমারে। আচ্ছা, আমিও বুঝমু। ভাই, রুমো নি বা? ও, আইও। ভাইসাব, আমারে থুড়া টেকা দেও না আপনে। কিতা বে টেকা খালি? 2 দিন বাদে বাদে টেকা, 2 দিন বাদে বাদে টেকা। টেকা কিতা আমি বানাই নি? টেকা লাগবো তো, এখন টেকার কথা কইলাম আর কিতা অইবো। লাগবো তো বুঝছি, এখন আমিও তো পাইতাম অইবো না নি টেকা। আমার কাছে টেকা নাই বর্তমানে এখন। ও আদরর দেওরাই, এখন ইনো বইয়া দুইজনে মাইজুম সাল্লা কিতা কররায়? না, এমনে কুন্তা না, এমনে বইতে আছি। কুন্তা নাই? আমি না অন্তে কি বললাম, তোরা টেকার বিষয়ে কিতা আলোচনা কররায়? না, টেকার কথা নায়, ভাইরে এমনে একটা জিনিস জিকাইতাম আইছি। তুমি হকলতা হুঙ্গি হুঙ্গি থাকো না, আমরা দুই ভাই আলাপ কররাম, কিতা কররাম কি না কররাম, ইটা আমরা বুঝমু। তুমি এই হুঙ্গি হুঙ্গি যখন রাখো। আমার খান জানো না নি তুমি তাইন চাইরটা জেনে। আমি টিয়া কইলে টেংরা বুঝিলাই। আর তুমি তাইন যদি এক জেরা শব্দ ইনো দেও, আমার উন্দারো থাকলে আমি শব্দটা হুনিলাই। তুমি তাইন দুইজনে মিললা কিন্তু টেকার আলোচনা করছো। আমারে এখনো কইলাও খুলিয়া তুমি কিতা বিষয় নিয়া আলোচনা করছো? টেকার কথা কুন্তা নায়, এমনে ভাইর লগে মাতরাম। এমনে মাতরে বালা কথা, এই কল্লা তলে এমনে এমনে করে। তোর মাতর মাঝে তো রহস্য মনে অর আমার। না, ইতা কিন্তু এমনে দুন্দাইরাম একটা জিনিস, এর লাগি। ও আমার দেওরাইরে দুন্দাইরা। এই, কিতা দুন্দাইতে? কিতা দুন্দার আর কুন্দাস কিতা? ভাইসাব, তুমি কিতা ইতো? মাঝখানো আর তারা দি দুন্দা দুন্দি করে। আমার ভাই আইছিল আমার গেছে একটা জিনিসর লাগি। ভাবি আইয়া তো বেড়া লাগাই দিলা, বুঝছো নি? কিতা বেড়া দিছে? বেড়া? বেড়া আমি কিওর বেড়া লাগাইছি? তুমি তো হকল বেড়াও লাগাই দাও। আমি যেখান খালি হুনছি ওখান আইয়া কইছি। ছোট ভাই বড় ভাইর গেছে 100 বার আইতো পারে, কুনু দরকারে আইতো পারে, আনা দরকারে আইতো। তুমি আইয়া হুঙ্গি হুঙ্গি কও, কিতা মাতলায় তুমরা, ইতা তুমি তুকাইয়া থাকো। লাগের যেমন সব তাই, তুই চুপ থাক। লাগের যেমন সব দায়িত্ব তোমার, তা না। দায়িত্ব তো আমি ভাবি হিসাবে দেওরানির দায়িত্ব অনেক বেশি। ঠিক আছে, মানি তোমার কথা। আমার ছোট ভাই তোমার গেছে গেছে না, আইছে আমার গেছে, হয়তো একটা দুঃখ সুখ লইয়া আইছে, কইছে, এখন তুমি হুঙ্গি গিয়া গেলে, কিতাই এখন কিতা আমরা ভাই অইয়া লাই মাততাম না নি? আচ্ছা, বাবা, তোমরা খালি উল্টা পাল্টা মাততো না, এখন হুনো, ভাবির তো দায়িত্ব আছে। আছে। মানে, এই ছোট জিগাইতা, আসল বিষয় সবটা তো ভাবির উপরে, তো ভাইসাব, আমরার ফ্যামিলিত আর মহিলা কে আছে? কেউ নাই, ঠিক আছে। না, তুমি মুরব্বি, তুমি তার মুরব্বি না নি, তুমি তার বড় নায়? বড়। তে আর ভাবির লগে তো যেছাই মাততো পারবো, তোমার লগে সে মাততো পারতো না, ভাবি তো কিবা কইরা এবার আছে, আল্লাহ, তোমার লগে কিচ্ছু মাতিলা, রাইছো যে খবরটা লইছো, দোষ কিতা? দোষ কোনটা না, এ তো অন্য কোনো মাত মাতে না। আইছে, আচ্ছা, ছোট ভাই আইছে। এটা থাকতে পারে। ভাই, শুনো, বড় ভাই আর ছোট ভাই মাতে। চুপ থাক কইলাম। অখন আমি যখন সবতার মাঝে মাতিলাই, আইজ থাকি আমি অউ জবানো তালা মারলাম, আর মাততাম না। দেখি তোমরা মাততে থাকিও। ভাবি, চাবি একটা খালি আমার লাগি খুলা রাখিও। না, আমি অউ চুপ আইজ থাকি। তা আমার মাত মাততে তো তুমি। তুমি চুপ থাকাটাও বালা, আমরার লাগি বালা। আমি আরে, আমি এরার থাকি আলাদা। আমরার লাগি চুপ থাকাটা তোমার বালা। আমরা ভাই, ভাই মাতি, তুমি মাতো, আমরা মাতো, আইও না। না, ওটা তোমার আচ্ছা নি, তোমরার মাতো আমি আইতাম না। কিলা বুঝলায়? বুঝি আমি জবানো তালা মারছি, তালা খুলতাম না। আমি রুজি সবটা বুঝি। তোমরা ভালো করে পারবায় যে তুমি আর জবান খুলতায় না, তো তুমি বাদে খুলতায় না। বন্ধ। অখন ভাবি আমি কই তোমারে, তুমি যাও গি, তোমার তালা আমি খুলিয়া দিলাম, যাও। আমি মাতরাম তারার লগে, বুঝি জিনিসটা কিতা। তুমি তো আমার উপরে দুই পাওর উপরে ভরসা না করি একটা কথা আরো। ও কথা বুঝো আমি, যাও, তুমি মাততো না। আচ্ছা, আমি গেলাম। যাও। খরে ভাই, তোর কিতা? ভাইর গেছে আইছলাম টেকার লাগি। কিতার লাগি, এখন কিতা? ভাবিও মাতবো তো আমি। আমার তো তুরা দরকার আছে। এ দিন নিলে টেকা 10,000, কিতা? আমার কিতা বন্ধু বান্ধব নাই? খালি বন্ধু বান্ধব। বন্ধু বান্ধব সব করতাম না, নি। ও, আমার লগে মনে নাই, হিসাব করে টেকা দিই। আমিও তারে কিছু দমক দিছি, তুমি আর দিও না দমক। হুরু ভাই, কিতা কিছু যাইবো, না, বা, কথাটা হইছে গিয়া যে টেকা পয়সা দিয়ে এমনি উড়াইতো কিতা, তার একটা ভবিষ্যৎ আছে। আমরার ভাই, হুরু ভাই, আমরা চিন্তা করমু যে তারে কম কম দিয়া এক জিনিস যদি করি, জাগা এক খেয়াল লই, এই করি, সেই করি, তো হেও পাইবো। পাইবো তো ইখান ঠিক আছে, এখন তার তো পকেট খরচ লাগে না নি? আচ্ছা, তোমার কাছে না, তার লাইন দিমনে, একবার যাইছে, আজকে পয়সা গেছে, পয়সা দিবা। আচ্ছা, আমার কাছে এখন নাই, লাগে, আমি আচ্ছা রে বা। ভাই, গেছে। লাগি পাই দিবে। কই গেলায় গো আমার ময়না পাখি, তুতা পাখি? কত নামে তোমারে ডাকি। হায় রে। সোনা মাই গো, যে সুন্দর নামে ডাকা, কিতা অইছে? যত ডাকি তত মায়া লাগে। তো হুনো। কউক্কা। পরিগুতা তো অনেক সুখে আছে, সুখে শান্তিতে আছে। অয়, ফুরিগুতা যে সুখে শান্তিতে আছে, লন্ডনি জামাই দেখিয়া দিছো। আমার ফুরি কতখান সুখে আছে না দুঃখে আছে, ইখান আমি বালা ঠিকে জানি। হতিন যেনে হতিন অকলতে জ্বালাইয়া খাইলিরা আমার ফুরিরে। হতিন? হতিন ইনো পাইতায় কই? অয়, হতিন অনে পাইতাম কই? হতিন জানো না নি? দেওর যে চাইরগু পাইছে আমার ফুরিয়ে, অগুন অইলো হতিন। হায় রে হায়, অত আশাই দিলা এখান কথা কইয়া। দেওর গুন হতিন নি? তে কিতা, তোমার আসি আইবো। মাথা গেছে গি নি তোমার? আমার মাথা গেছে না, আমার মাথা ঠিকউ আছে। দেওর যেনে তিনগু, অউ অগুন অইলো হতিন। ইগুন হতিন থাকি কম নায়, হতিনে যেলা জ্বালায়, অউ অগুনতে আমার ফুরিরে যে জ্বালানি জ্বালায়রা। হায় রে হায়, এখান কথা কইলায় বুঝছো নি? মানে আস্তাম না খান্তাম, অখানো আমি তুকাই পাইরাম না। হুনো, ইতা বাদ দেও। আর যে ইয়ে কইরা সাজ্জা গুজ্জা আছো না নি? আমার তো সব শেষ। হুনো, হুনো, বাজারো যাইতাম, কুনতা লাগবো নি? লাগবো করছো। ইতা লাগবো। অত মাস্টার খাই লাগবো, দুধ, চিনি, গুয়া, পান, হকলতা লাগবো। ইতা আগে কইতা নায়, তাড়াতাড়ি যাও, ব্যাগ একটা দেও। ব্যাগ লাগতো না, ব্যাগ লইয়া কুনদিন বাজারো গেছো? 10 টেকা দি ব্যাগ একটা লইলিও বাজার থাকি। হায় রে হায়। তোমার গল্লাতে দেওয়াই না। ও, শোনা, মানে গল্লাও লাগে নি? তাড়াতাড়ি যাও, কমর লইয়া উঠতাম পারি না। ও না, ও ধরো। আচ্ছা, তো তোমার লাগি কুনতা আনা লাগবো নি? মনে যদি খাইতে কিচ্ছু আনি, আমি আবার কই আইতাম নি। না, ঠিক আছে, তোমার লাগি তো আনবো। ও। দেখো, বাজারর কথা হুনা মাত্র তাইন উতলে পড়ইন। ও তানো, ও তানো, ও তানো, ও তানো। না, মানুষ কেনে বালা আছে? যখন টেকা থাকে না, তখন বুঝে। কিছু জিনিস টানাইলে বুঝে। আসসালামু আলাইকুম। জি ভাইসাব, বাড়িত তো। আখতা যাবি? আইরা নি? আচ্ছা, আপনে এয়ারপোর্ট থাকউক্কা, আমরা আইরাম। আপনে বারইন না জানু, আপনে থাকউক্কা ভিতরে, আমরা আইরাম। ও লাল ভাইসাব। যাবে। ও কই রে বাবা, বাবা, ভাইসাব তো দেশো আইরা আখতা ধরি। কোন সময়? ও দিছে আমারে ফোন, কইছি এয়ারপোর্ট থাকতা, বাড়িত আর লাকিস পাকিস লগে বারইলে। চল, চল, চল। আর ও কিতা আর জো গেল কই? আমরা ভাই রুগু। সিকন আলী কই গেল? আচ্ছা, সিকন আলী ভাই, না, আটো। তো আসো খালি তামশা করা। বন্ধুর একটা ফোন দে দেখি কই। হ্যালো, কই বে বন্ধু? বাড়িত। বাড়িত নি? অয়। দেখা করতাম আছলাম তোর লগে বেটায়। কুনানো আছো? তোরা বাড়ির লামাত। আইরাম। আর দে কইছলাম এখান কথা হুন বেটা। ও দে কইছলাম এক কইন্যার মাত দে, মাতছিলি নি? মাতছিলাম, আইয়া কইরাম। সকাল আয় রে বা, সকাল আয়, সকাল আয় রে, সকাল আয়। কিতা? ফোন দিলা, পাগল অইয়া গেছি কি ফোন? কইলাম নু বেটা, কইন্যার মাত দে মাতছিলাম। ইগু তো আর ফোনো কওন যাইতো না, মাতমুনে। না রে বা, সকালে এখান কইন্যা দেখ রে বা, আমার আসলে দিন যার না। কইন্যা আছে, ই এলাকাত বিয়া করাইমুনে এখান। সকাল দেখো রে বা। দেখমু। গরম অইও না। হ্যাঁ? গরম অইও না। তাড়াতাড়ি দেখ রে বা, তুই তো বিয়া করি বড় সুখে আছস, আমি তো সুখে না। আমার লাগি সকাল এখান কইন্যা দেখ রে বা, ইতা লেট করলে অইতো না। সকাল দেখ। এত উড়াতাড়া কইরো না, কইন্যা তো দেখমু। কথায় আছে না নি, ধীরে ধীরে খাও, খোদার লাখাল পাও। ধীরে ধীরে খাও। ও বন্ধু, তুমার উপরে বিশ্বাস করিয়া বরিলাম রে বা। তুমার কিতা কুনু বায়দি কম না কিতা? লাখ লাখ টেকা রুজি কররাম, এখান কইন্যা পারো না মিলাইতায়, বুঝলাম না রে বা ভাই। তাড়াতাড়ি দেখো, সকাল দেখো। আচ্ছা, কইলাম তো দেখমু, মাথা গরম করো না। আর ও ভাই, ওই এক বেটা আইতাছে, ও বেটার ফুরি একলান আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমরা কারা বা? চিনলাম না তো আমি তুমরারে। চিনছো না নি? আমরা ইনো কোম্পানিত থাকি আজকে 10 বছর ধরি। হুনলাম আপনার এক ফুরি আছে ইনো, আমার বন্ধুর লাগি। বুঝছি রে বাবা, অনকে দামান তো বাবা দেখতে শুনতে মাশাআল্লাহ, খারাপ নায়। অনকে কত অইছে রে বাবা, আমার তো ফুরি এগু আছলো, আমার ফুরিরে বিয়া দিলাইছি লন্ডনি দামান্দর গেছে। যদি আগে যোগাযোগ করতায়, তে তো নাইলে দেখলাম নে রে বাবা। অনকে রে বাবা, আফসোস করিয়া কিতা করবায়? যদি আগে আইতায়, তে তো নাইলে একটা ব্যবস্থা করলাম নে। হয়তো আমার ফুরি তো দেওয়াউ লাগবো, নাও দিলাইলাম অনে। কিতা করবায়, তুমরা এক কাম করো, রায়বার ধরো, রায়বার ধরলে ভালা অইবো, বুঝছো নি? এখানো নাইলে তো এখানো পাইবায় কইন্যা। আচ্ছা, যাও রে বাবা, যাও। আচ্ছা, তো যাও। পস্তাইয়া লাভ নাই, মুরব্বির কথা ঠিক আছে। মুরব্বির কথা ঠিক আছে তো বুঝলাম, আগে পারলায় না যোগাযোগ করতায়, বড় বড় মাত আছে বা, মাতের শেষ না। আমার লাগি মনে অয় কইন্যা বাংলাদেশো নাই। চিন্তা করো না, আছে। না রে বা, আর মাতিও না রে বা, দুঃখে ভালা লাগে না। রাগ গুছায় লাভ নাই। মুরব্বি যে কইছে না নি, রায়বার ধরতাম, রায়বার ধরি। মুরব্বির কথা তো ঠিক আছে, রায়বার কুন দেশো আছে আমি দেখমু। রায়বার যদি তুকাইয়া পাই, তো কইন্যা কপালো ঠিকই পাইমু, আমি রায়বার তুকাইনি যাইমু। আচ্ছা, দেখি। তাহলে চিন্তা করো না, মাথা গরম করো না, চিন্তা করো না। দেখি রায়বার কিয়ানো আছে। ও ভাবি, ভাইসাব নু আইছইন দেশো। ভাবি, দেখিয়া যাও, কারে লইয়া আইছি। কারে লইয়া আইছো? দেখিয়া যাও, দেখলে বুঝতে পারবায়। তুমরা যেন গেলায় গি এয়ারপোর্ট গিয়া তুমরার ভাইরে লইয়া আইলায়, আমায় দেখি আর কল দি কইলায় না। বাড়িত আইনা আমারে সারপ্রাইজ দিলায়। ও লাল ভাইসাব, আমরা ঘরো আই। আটো, আই, আমরা তারা সময় দিলে, ইয়া বাতাস খাইয়া। যাও, ঘরো যাও তুমরা। ভাইসাব, একটু বাতাস খাও। কিতা করো, ফ্রিজো গিয়া দেখো, ঠান্ডা পানি আছে নি, ঠান্ডা ঠান্ডা করো, তুমরার ভাইর লাগি। তুমি একটা ধরি আইলায়, আমারে দিনকে কইয়া টিকিট কাটছো, বাদে আর কলও দিলায় না। এখন নিজর এন্তরে কল দি কইছো আমি আইরাম, আমারে আর কল দি কওয়া গেছে না। বারে তো ভাই আও। লও, বাবু, তারা লও পুরো, কতদিনে আইছো? আইও, আইও। ও, আব্বু। তাও করো। কিতা করো, আব্বু? ঘুরাইও। তুমি কিতা করো, আব্বু? ঘুরাও। আমার কয়েকটা দিন ধরি এমন এক কুফা লাগা লাগছে, বিয়াও লাগাইয়াও লাগে না, লাগাইয়াও লাগে না। আর এখন ডিজিটাল অইয়া সবতা শেষ, ফুয়াইন্তে প্রেম কইরা লাইনে লাইনে বাগিয়া যাইনগি, আমার বাত মরি গেছে, রায়বারও বাত মরি গেছে সুরত আলীর। সুরত আলীরে দেখি কুনু উপায় করতাম পারি নি, আইজ তো ডাল যাই নেওয়া লাগবো, কুনু ধান্দা করতাম অইবো, ধান্দা না করলে আমার তো অইতো না। এবার দেখি কুনু পাইনি পার্টি আমারে। আচ্ছা, একটা গান ধরো, মনে শান্তি লাগে। ওই আমি কোন দেশো থাকি গো কইন্যা বুঝি নাই, ওই আমি কোন দেশো থাকি গো আমার কপালো কইন্যা বুঝি নাই, যদি থাকে নসিবে আপনি আপনি আসিবে। কিতা বেটা, যে খাপ দিলে আর যে নসিবর গান গাইলে, কিতা নসিব? নসিব কিতা? বউ নাই। বউ নাই। কপালো বউ নাই। বউ গেছে গি নি? বিয়া করছি না, কইন্যা তুকাইরাম। ও, যে জাগাত বউ নাই, বিয়া করতায়। সুরত আলী ঘটক আছে না? জি অয়, আপনে ঘটক নি? আমরা ঘটক তুকাইরাম, আমার বন্ধুর লাগি। কইন্যা আছে নি? কইন্যা? কইন্যার তো অভাব নাই। কইন্যা মোবাইলো ফটো অকল হাজার হাজার ফালাইল, আমি তো দামান তুকাইরাম। কইন্যা পাইতে অইলে মাল টালতে অইবো, মাল আছে নি? মাল তে দো সুরত আলীয়ে কইন্যা ঠাস করি দিলাইবো, কইন্যা দেখাইয়া বাড়িত দেখাইতাম পারমু গিয়া লইয়া। টেকা যত পারো নু, কইন্যা দেও আগে, মনে কর কইন্যা পাইলিমু। এ বেটা, লাম। কইন্যা পাইলিমু। ঘটক যেমন পাইছি, তো কইন্যাও পাইমু। চিন্তা করিস না। যারা মারি উঠি গেলে কান্দর মাঝে, বুঝছো নি? টেকা আছে নি? তুমার বন্ধুর টেকা আছে নি? টেকা তো থাকে, কইন্যা মিলবা, হাজার হাজার কইন্যা, সুরত আলীর তো টেকা লাগবো, টেকা না লাগলে সুরত আলীর রাস্তা মুখা আইট্টা যায় না। টেকা কত লাগে মে? টেকা কত লাগে? টেকা তুমি কত নিবায়? কইন্যা দেও। 2000টা টেকা দিলাম। কইন্যা দেও, ধরো, ধরো, কইন্যা দেখো, কইন্যা দেখো, কইন্যা দেখো, টেকা কত নিবায়? তে সুরত আলী কিবা কইন্যা অখন গাঁওয়েদি কিবা আরতো পারে। অখন কইন্যা কুন কোয়ালিটির দরকার তুমার, কও চাই? সুন্দর অইতে অইবো। সুন্দর তো অইবো বুঝছি আমি। দামান তো সুন্দর, দামান তো কুনু বায়দি কম না। কমুম তো নায়, ঠিক আছে। আবার অখন ওই দিনে উপরে লেভেলো যাইতাম না নিচের লেভেলো যাইতাম? উপরে লেভেলো গেলে বালা। বালা, তুমার বাড়িঘর কিছু ঠিক আছে, ফিটিং উটিং আছে তো বাড়িঘর? সবটা ঠিক আছে, কুনু অসুবিধা নাই, সবটা ঠিক আছে। যেবলা দিলাইছো তো কইন্যা তো বাকর দিমু, অখন যাইমু কি তুকানিত? আমি ফোন করুম নে তুমরারে। অসুবিধা নাই, অসুবিধা নাই। তো আমি যাই কি? নাম্বার নিতায় নি? তো নাম্বারটা দিলাও। নাম্বার দাও, মোবাইল নাম্বার দিলাও। হো। 0171। 0171। 4950। 4950। 184। ওকে, সুরত আইলে ফোন দিলাইবো গিয়া। ফোন দি জানাইবা কিন্তু। ও, আটা তখন আরম্ভ অইযিবো, বুঝছো নি? টেকা তো আমি নেই না। তা হালকা টেকা নেই। ফোন দি জানাইবা। ওকে? ওকে। যাই কি? এ রে, কিতা অইছে? চিল্লাও কেনে? চিল্লাইরাম, পাঞ্জাবি লইয়া আইতায় না নি? দামান বেটা আস্তা ধরি কিতা লাগি আইছে? এ কিতা কও? দামান আইছো নি? ওই। যাও, যাও। আও, জলদি আও, গিয়া দেখিয়া আই দুনো। আও, সকাল আও। ভাই গেলাই। ওই দেখো, এ? আমার কইয়া টাইম নাই। টাইম গেছইন গি আগে। দামানে দেখতা। আমার তো দামান নাই। ওই গেলাই। দেখো, আইরা না, দেখো, জানে না, কুকু আই গেলা, কয়, আওয়ার লগে কোনো নাম গন্ধ নাই। যাইরাম গি আমি, তুমি তোমার দেশে থাকো। আমার লইয়া যাও। এ, ভাই। এই, অত সময়, অত সময় লাগে না, আও, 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 একটা সকাল। আরে, আরে, না, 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 না। ঠিক আছে, প্লেন আনছি একটা। বাপুরে দেখি যে আলোচনা চলে, তোরা পানি খাও। যে গরম লাগছে, এত জার্নি করি আইছি, ইয়া। এবার কে কিয়ার দেশো আইছো, কতদিন থাকবায়? আইছি একবারে, ভাইয়ে তোরে মনে না, নাইলে মনের মাঝে তারা কষ্ট পাইব। ভাই, দোকানে খাইছো নি? দাও। এখন হুনো, তুমি একবারে আইছো কইন্যা, আমার নিজর গেছে আগে খারাপ লাগে। তুমি কইরায় ভাইয়াইন্তরে হুনাইতাম না। আমার নিজর গেছে খারাপ লাগে কেনে জানো নি? আমি চিন্তা করো, আমি যাইতাম লন্ডন, আমার ফুয়া যাইতো লন্ডন, আর তুমি কইরায় একবারে আইছো। কেনে তুমি একবারে আইছো, আমারে এখন বুঝাইয়া কওয়া লাগবো। আচ্ছা, হুনো, তোমার ফুয়ার আর তোমার লাইফ গড়িয়া দিমু, বুঝছো নি কথা? তুমি অত টেনশন করিও না, আমি তো আছি, তুমি অত চিন্তা করো না। তুমি তো আছো, আমি বুঝরাম। তোমার তিন দুইটা ভাই আছে, একটা ভাইরে আইজ পর্যন্ত বিয়া করাইছো না, তুমি আবার একবারে আইছো দেশো, ইতারে বিয়া শাদি করাইতায় না? আচ্ছা, অইবো নে, ইটা পরে যখন, এখন জার্নি করি আইছি, বুঝছো নি? এখন অনেক জো করি আইছি, পরিশ্রম করি আইছি রাস্তাত। আচ্ছা, বুঝছি। তারপরে যখন বড় পরিশ্রম করি আইছো তুমি। অখন এক কাম করো, আও রুমো। আইয়া ন খাইতো আইয়া, কত সময়? রেস্ট লও আইয়া। আইও। ওকে, ওকে। আইও রে, আও লইয়া। বলো। আচ্ছা, ভাই তো একবারে আইছো, নেই নি, ভাই তারা তো জানরা না, ভাই তারা গিয়া কইতাম। আচ্ছা, আমি কই গিয়া ভাই তারা। ওই ভাই সাহেব তো দেশো আইছো, অখন কিছু বাজার লাগবো না নি, ওটা কিছু করবি যা। করবো রে বাবা, বাজার আর সিকর আলী ভাই তারা করবো না, আর ভাই সাহেব আইছেন তো, তিন মাস হইতে তো দৌড়রা, ভাই তাই ভাই সাহেব। কেন তো ঠিক আছে, অখন তো খাইতাম অইবো না নি ভাই সাহেব, ভালা করে কিছু খাওয়াইতাম অইবো না নি, আমরা তো ভাই সাহেব উছিলা ভালা করে কিছু খাইতাম। আর সিকর আলী টাকা দিয়ে ফাটাই না। ভাই সাহেব। এ, কিতা ভাই? ঘটনাটা হলো কি? কিতা হইছে রে? ভাই সাহেব, না, একবারে দেশো আইছো, দূর। ভাই সাহেব, ভাবির লগে মাতরা, আমরা ওটা উনাইতা না, আমরা। ও, আমি এটা বুঝি না রে, এর মাথা আমার বিশ্বাস না, তুমি বুঝো। আমি উনাই যে আমার নিজের কানে তুই বুঝ, তুই বুঝ। মাই, মাই, মাই। আমি ভাই সাহেব, একবারে আইছো। তোমরা এটা, আমি এর কথা বিশ্বাস করি না। আচ্ছা, তুই বুঝ তাহলে। বুঝবো রে বাবা, তুমি আইছো না। এ, কিতা ভাই সাহেব, কইছেন, আমরা উনাইতা না, ভাবিরে কই আইছো। আমরা উনাইতা না। ওই যে বুঝছি, আর মাতিস না, এক কথা আমি এখন আমার তুই হাছা কইলে নি? হাছা কইছি। ভাই সাহেব তো ঠিকও আইছে নি এখন, হ্যাঁ? বুঝতাম পারলাম। এখন আমরা যে একটা প্ল্যান করছিলাম, তোর মনে আছে নি? এখন ভাই সাহেব যদি জানি না, তো কিতা হবে? এই প্ল্যানর তো নাটক গুরুত্ব আমি। এটা তো জানি। তোরা দেখা আর দাও। যেটা করি। একদিনের ভিতরে পারতে না, হয়তো 2-3 দিন লাগবো। 2-3 দিন লাগতো না, একদিনের ভিতরে আমি পারবো, এই আমার চ্যানেল আছে। তো দেখ, চেষ্টা কর। আমরা তিন ভাই নামে জায়গা আছে, সাইড আছে নি, বিল্ডিং বিল্ডিং সব আর তাই নিয়ে। বাদে বেটিরে দিয়া দিলেই লাগি যায়। হ্যাঁ, যাও তো সবাই। আচ্ছা, তাহলে তো হইব। তাই যখন আমরা ভবিষ্যৎ করলাম না, ইলে একবারে দেশো, তে আর আমরা তাহলে যখন কিতা করতাম? দেখছো নি? আমি যে কইছিলাম, পুতরাইন ভালা নায়। আমি তো এখান বিশ্বাস করছিলাম না। আমি তো ভাবছিলাম না, ইলাখান আমার পুতরাইন অইবো। আমি বুঝছি না, আমার কথা তো বিশ্বাস করো। আমার পরে দুর্গতি। আও। ভাইসাব তো লন্ডন থাকি মনে করিল আইছইন করি যে একবারে খালি বুলি না। হে বেটারও বুঝবার আছে, বুঝছো নি? আর আইজকুর ভিতরে আমি পারমু, আইজকুর ভিতরে আমি পারমু। ওটা কর। এমন বাট করমু। ওটা কর, কর। ও যে দিছে, যে মারতে আমার সালসাই মারতে না। ভাতিজা অইয়া বেটার বাড়ি ফাটাইয়া দিলে। ও দে, ও, দে, বেটা, তুমি আমার কথা কইলে। এই তোর ক্যাসেট বন্ধ কর। ঠিক করবার। তুই বুঝতে না, তোর লাগি আমরা ইতা করলাম। ঠিক আছে, তুই যে বেকার করি ইতা, তোর কুনু ভবিষ্যৎ আছে নি? ও আচ্ছা। বন। ও আচ্ছা, ঠিক আছে, ঠিক, ঠিক, ঠিক না বেটা। এ দুই বেটা বুড়ি যে বিয়াও করাইছইন না এখন। আমরারে গফুরর হাতত নাম তুলাইবা। আর মাতিস না তুই, তুই বন থাক, আমরা যা করি তুই আমরার লগে থাকিস। আচ্ছা, ঠিক আছে। তোর লগে ইতা মাতিস না। তুই তোর এটা ভাইবে না। আর যাইগি আমি এখন, আমি বাজার যাওয়া লাগে, একটু দরকার আমার। তারে তো বাদ দিলাইলাম না, খালি মাইর কথা মনো অই যায়, ও তো তুই মরছিলা। বুঝছি, আমরা বাদ দিলে তার, হে বাদ দে, থাক, থাক। ঠিক আছে। ও খালি মাইর মুখে আছে আবার। তুই ব, আমি যাই, আমার কিছু কাম আছে বাজারো, আমার মানষে বাসা। যাও, যাও, যাও। আরে রে, তুমি সকালে আইও, আইজকুর ভিতরে আমি আইলাম, ওকে, তুই ও বাজু আগা। যা, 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 গিয়া, যা, দেখি আমি একটা ব্যবস্থা করলাম। কাম লইব, কথা ওরা তো কাম লইব। মাই, মাই, কি কাম করছো? স্বপ্ন দেখছিলা কিতা? আর বুঝছিলাম কিতা? না লন্ডন দেখাইলা, না নেটে একটা ছাতানি ছাতার, মনে কর টাওয়ার আলা ফুয়াইন্তরে পাইলে বাইন্দা আইন্না দিলাম নে বিটা। নেটো একবার ঢুকার কুনু ক্ষমতা নাই, একটা নাটক দেখতে পারি না, গান দেখতে পারি না, টিকটক দেখা দূরর কথা। কত ফেভারিট জিও আমার টিকটক, তাও দেখতাম পারি না। হায় রে কপাল, আরে ফুয়াইন, একদিন তুমরারে পাই আমি নেট আলা ফুয়াইন্তরে, পাইলে বাইন্দা দিমু বিটা, আমার নাম বুঝি বুঝিয়া যাইবা তুমরা আমার ধারো আইলে। আসসালামু আলাইকুম ভাবি, ভালা আছো নি? ওয়ালাইকুম আসসালাম, তুমি একটা কই থাকি? কিতা কররা, আছো তো ভালা? ও আলহামদুলিল্লাহ, ভালা আছি। ভালা তো দিন, তুমার দিন তো ভালা তো না। ভাবি, একটা মিনিট তুমি আমারে সময় দেও, যাইমু আর আইমু, ঠিক আছে? যাও, সমস্যা নাই। বুঝলাম না, ই আইলো মাত্র। সোনা বন্ধুর গান গান শুনবায় নে, কইন্যার সন্ধান এগু পাইলিছি, খুব সুন্দর কইন্যা, লাল টকটকা। ইটুই বালা, ইটুই বালা, বাড়ি দেওয়া দোকানে টেকা লাগবো। ও, তুমি বুঝছো, বুঝছো। ঠিক আছে? ওকে, আমি যাই। যাও। ওকে। কইন্যা তো পাইলিছি নানি, আর অসুবিধা নাই। ও মাই, ওদিকে আবার আইছে। কিতা ঘটনা? ভাবি, মাইত্তা লাভ নাই রে গো ভাবি। তুমার বউরে বিদেশি নি গো? ওই, ওই, তুমার ভাইয়ে পার্সেলে পাঠাইছিলা। তুই এটা দেখতাম পারি না আমি। দেখতে পারো, কুনু সমস্যা নাই। দেখি, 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 দেখি। বুঝলাম না, ভাবি, এ রে। কত কথা করছে, আমি ঘরর ডিজাইনটা কি দেখতাম তুলা দিয়া। ও, nice, nice, nice. Nice, nice, nice. এরে। এক জরা হাসি তো না, দেখি। হাই। দেখছো নি? হাসি, হাসি, আলকা হাসি, হাসি। রাম, রাম। ঘটকের কথা আর কাজে মিল আছে। অই গেছে। অইছে গে। আও। সুন্দর, সুন্দর। মতলব কিতা আমার? না, ভাবি, ঠিক আছে, মতলব না, তুমারে কি আমি দেখলাম, এত সুন্দর লাগে তুমারে আমার। ভাবি, যাই কি, যেটা লাগি আইছলাম, বুঝছো নি? গু তো তুমারেও দেখি লইলাম, আর ভাইর কথা জানি লইলাম। সুখে আছো, না নি? সুখে আছি। তো যাই কি? একটা লাগি আইছলায়, কথার মাঝে কিন্তু কুনু কিন্তু লাগে না আমার গেছে। না, ঘটনা কিন্তু একটু খুলিয়া কইয়া যাও। ও, তুমি এখন কথা কইলায় রে গো ভাবি, তুমি কষ্ট, সুরত আলীর কষ্ট দিলাইলায় তুমি। কষ্ট দিলাইছি? কুনানো লাগছে তুমার কষ্ট? তুমি যে ব্যবসা লইয়া এমনে এমনে কররায়, আমি তো বুঝলাম না, ঘটনা নিশ্চয় একটা আছে। ও, নাই, আচ্ছা, সুরত আলীর গরম লাগে বেশি, আমি যাই কি, যাই কি, সুরত আলীর বাপ তো বুঝলাম। আচ্ছা, হুট পুরা কোন মতলবে যে আইছিল, কুনটা বুঝলাম না, কাহিনী কিতা? এ রে বাবা, কই যা? সুরত আলীর মতন বিরাট লাল টকটকা সুন্দর কইন্যা, আপেলর মতন গুল দেখাইছে, ওইটা সেই কইন্যা, কইন্যা দেখছো নি? আমার পছন্দ অইছে। ও, পছন্দ অইছে, ভাই, হুনো। টেকা বার করো। টেকা আরো লাগবো নি? ই কিতা, আরো 2000 লাগবো। দেখছো নি তুমার বন্ধুরে? সুন্দর কইন্যা, আপেল, আপেল। ঠিক আছে, ঠিক আছে। ওরই নো কইন্যা। অসুবিধা নাই, অসুবিধা নাই। আচ্ছা, তে যাও, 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 যাও। ভালা থাকো, ভালা থাকো। যাও। কইতে গিয়া কইন্যা গু দেখাইলাম, আর ভাবিরে আত তুলা দে, টাটা। তো মক্কেল, উকিল রায়বার তো ঠিক আছে, প্রজ্ঞা খাইলেই তো টাকা। চলতাম অইবো তো আমি একলা খালি। কের কইন্যা দেখাইতাম বিতাই করে। বুঝি কই গেলায় তুমি? এরে আমি অনো আইও। আচ্ছা। অ্যাকশন। কাপড় চোপড় যদি কেমনে পুরা রেডি কই যিতা? না, ফিরলাম কই বুলে যাইমু নে, বারইয়া বাড়ির পাশে গিয়া বাতার টাতার খাইমু নে, কই গেলে আজকে দেখা যায়। খুব স্মার্ট লাগে তোমারে, খুব সুন্দর লাগে। আমি তো মনে মনে আশা করি বা তুমি আমারে আজকে শিশু পার্কো লইয়া যাইবায় ফাকানিত বা সিনার পার্ক আর নাইলে এই ঠাকুরবাড়ি দোকান তো এখানো যাইবায় লইয়া আমারে। আমি তো আশায় কাপড় চোপড় কিনছি। ও আচ্ছা, ঠিক আছে, আমি জোরে ও নোয়া যে একটা, ও যে আগর ড্রাইভার, মামুন ভাই। তারে আমি কল করছি, কল করিয়া কইছি, "তুই আইস, এ আরেক ট্রিপো গেছে কি, পরে আইব।" তো আমরা লইয়া শিশু পার্কো আমরা যাইমু, বুঝছো নি, দুইজন। তে তো আমার স্বপ্ন সত্যি হয়ে যাব। ও, আশা করছি যাইতাম, লইয়া যাইবায় কি আমারে। ঠিক আছে, ঠিক আছে। আচ্ছা, এখন আমার কাজের কথা। আসসালামু আলাইকুম। আম্মা, ভালা নি? ভালা। ভালা আছি। ভালা আছি। আব্বা, ভালা আছো নি তুমি? তোমার শরীর ভালা নি? ভালা আছি গো মাই। ও, কিতা হলো? ভালা আছো নি? বউকা, বউকা, বউকা। আম্মা, তোমার শরীর ভালা আছে? ওই গো মাই, ভালা আছে। আম্মা, শরীর ভালা না? আমরা আস্তা ধরি আইলা কেনে, আমরা হুনিয়া। শরীর ভালা না গো মাই, তো বেমার। আস্তা ধরি হুনলাম দামান বেটা আইছইন। ও, পাগল করে তাই লইয়া আইছইন। ওই তাড়াতাড়ি আও। কেনে, কিতার লাগি দামান বেটা আস্তা ধরি আইলা? তোমার দামান গো মাই, একবারে আইছইন দেশো। ও কিতা কও? ওই গো মাই। আইছি আমি আম্মারে বল। দেশর লাগি তানে টানি, বুঝছো? আর বাংলাদেশ আমরার জন্মভূমি তো, এর লাগি আর আমার ফুয়ার টানেও আইছি। আর ভালা লাগে না, অনেক দিন রুজি করলাম। কইলে তে আর দেশো যাইমুনে গিয়া, গিয়া এস্টাবলিশ অইমুনে দেশো গিয়া, কুনু কিছু করমুনে ব্যবসা বাণিজ্য, এর লাগি আইছি। তো দামান বেটা একবার আইছো? জি, একবারই আইছি। অনকে আমি তো আবার সময় হুনলাম যে নে, আমার ফুতরাইন্তে, তোমার ভাইয়াইন্তে বা, যে চক্রান্তর মাত মাতে, ও জাগা জমির বিষয়, ঘরর বিষয়। হুনলাম, বুঝছো নি? অনকে যে একবার আইলায়। আমার ভাইয়াইন্তর উপরে বিশ্বাস আছে। তারা যত মাতে না কেনে, ইতা তারা বা, ইতা করতো নায়। না রে বাবা, ই যেলাখান মাত দেখছি, ইলাখান বিশ্বাস করা অইতো না, বিশ্বাস করা যায় না। বিশ্বাস করিয়া কইরো না, দেখবায় নি, বিপদো পড়বায়। আচ্ছা, দেখি আল্লায় কিতা করে, তারারে বুঝাইমুনে, বুঝাইয়া তারারে কামো কাজো লাগাইমুনে। আইছি যখন দেশো, একটা কিচ্ছু ব্যবস্থা করতাম। বুঝছি, ঠিক আছে। মাই গো, তুমি কিতা কুনু হাব ভাব পাও না নি? এ বেটি, হাছাও তো, তুইও কুনু হাব ভাব কিচ্ছু বুঝস না নি, পাস না নি? কিতা গো মাই, আমি আর বুঝতাম। তাইন আমারে না কইয়াউ টিকিট কাটিয়া একবারে দেশো আইছইন। এবার দেশো কিতা লইয়া আইছইন, না লইয়া আইছইন, আমি নিজেও বুঝরাম না। ইবায় আমার ভাই তিনগু, ইতারে বিয়া শাদি করাইছইন না, তাইন আস্তা ধরি দেশো আইছইন। আমি নিজে চিন্তা করিরাম না, আমি নিজে এখন চলতাম কিলা, আমারে লইয়া তাইন চলতা কিলা। ও তোর দেউরাইন্তেও একটু হুনছি, অনো কিতা মাতামাতি কররা। ইতা কুন্তা কানো ঘোষণা অয় না নি তোমার? হুনো না নি ইতা? দেউরাইন্তে? অয়। কিতা মাতছে আম্মা? কিতা ও তো জাগার বিষয় লইয়া অনো কিতা কিতি মাতলো, তে বেটা আইলা এই সেই। আম্মা হুনো, ইতা ভাইয়াইন্তরে আমি আমার নিজর ছোট ভাই লাখান দেখি মায়া করি। ইতায় আমরার লগে কুনু সময় বেইমানি কিচ্ছু করতো নায়। আমার যতটুকু বিশ্বাস, ইতা আমার নিজর ভাইয়াইন। ইতায় আমরারে কুনু সময় ভিন্ন বাসতো নায়, আমরারে কিচ্ছু বেইমানি করতো নায়। আচ্ছা, বুঝছি গো মাই, দেখিও বাদে মার কথা নি লাগে, বাদে পস্তাইও না, বুঝছো নি? না আম্মা, আমার টাইন লাগে দিলা কুন্তা অইতো নায়। আর আমার দেওর অকল আমার খুব মায়ার মানুষ। তে তো সকলেউ চায় দেওর অকল ছোট ভাইর লাখানি। অখন দেওর অকল তো যদি বড় ভাইর বউরে মার লাখানি দেখে, তো ইটা তো ভালা। সবেউ তো চায় আমরা। অনো তারা আম্মা দেখে আমারে। তারা কুনু সময়ও তারার ভাইর লগে আমার লগে তারা বিশ্বাসঘাতকতা বেইমানি করতো নায়। আমার ভাইয়াইন ভালা আছে, বুঝছইন নি? তারা ভালা, বুঝছইন নি? তা আপনারা এই যুগ করইন না, বেশি মাতইন মিতইন না জানো। ইতা ঠিক করমুনে, বুঝছইন নি? হুনো আব্বা, আমার যে দেওর অকল, আমার ভাইর চেয়ে বেশি তারা সভ্যতা করে, তারা আমারে নিজর মানে বইনর লাখান সম্মান শ্রদ্ধা করে, তারার উপরে মিছা কথা আম্মায় যে মাতরা, ইতা সবতা আম্মা দিও, খানা খানা মাতরা আম্মায়। ওই গো মাই, সংসার তুমরার, আমরা মাতিয়া কিতা করতাম? আমরা যেখান হুনছি গো মাই, অখানতা কইছি। কইলাম। বুঝছো নি? আমরা তো চাই না আমার দামান বেটা, আমার ফুরি গুতা কুনু কষ্ট পাক। আচ্ছা যাও, আচ্ছা যাও, আপনারা গিয়া ফ্রেশ অউক্কা, চা নাস্তা করউক্কা, যাউক্কা। আচ্ছা যাও, তুমি গিয়া তারা নাস্তা উস্তা না, না, আমরা চা খাইতাম না। নাস্তা উস্তা ধান ফান ফালাই থুই আইছি। দামান বেটা আইছে, ওই তারা বুঝে আইছে, যাইতাম গিয়া আমরা। বুঝছো নি? আচ্ছা, তে যাই গিয়া। আম্মা দেখি কে। আচ্ছা, যাই গিয়া। আচ্ছা। আচ্ছা, তে আচ্ছা, ঠিক আছে। আচ্ছা। আসসালামু আলাইকুম। বুঝলাম না, আম্মা আর আব্বায় কিতা মাতলা? তোমার ভাইয়াইন্তে নিশ্চয়ই কুনু আলোচনা করছে তারা, এর লাগি তো আমার আম্মা আব্বায় মাতরা। তুমি কিতা কও? ইটা তো বুঝলাম না, ইটা তো মিছা অইতে পারে, হাছা অইতে পারে, ইটা। আচ্ছা, দেখি বুঝমু নে। চিনলায় না রে দামান, সমুর আলী কুন দল? চিনবায় যখন বিপদো পড়বায়, আউ আউ ডাকাইয়া কান্দবায়, কুল পাইতায় নায়। গাড়ি ঘোড়া দেখতে যাইও আম্মা। ও, যাইরাম, যাইরাম। আচ্ছা। বাইকে ফোন দিও। তুমি কিচ্ছু বুঝলায় নি, আমার আম্মায় কিতা কইয়া গেলা। আমার আম্মার কথার মাঝে কিন্তু অনেক জিও আছে, আমার আম্মায় নিশ্চয় কিচ্ছু হুনছইন, এর লাগি আমার আম্মায় ইলা মাতছইন। বুঝছি তো, আসল তো অইতো পারে, মিছল তো অইতো পারে। আচ্ছা, ঠিক আছে, তারা আমার সন্দেহ লাগে, তুমি আমার বাসায় তোমার ভাই যেমন কিলা কিলা মাতইন, কিলা কিলা তারা ব্যবহার, মাত কথা কোনটা বুঝলাম না। আচ্ছা, আর তুমি করাবো, মাঝে দেখি তো। আচ্ছা, দেখি তো, তারা আসবো। কিতা? কিতা ছোট ভাই? কিতা? অখন ঘটনা অইছে কি আর, ভাইসাব মনে একবারে দেশো আইছইন। ও একবারে আইছে দেশো। ও, আমরা নকুল সাগরে ভাসাইয়া আইলা রে বা ভাইসাব দেশো। কিতা করমু অখন? তখন আইছইন যে তারা একবারে যাউক্কা কি, আপনার হউর হরি গেছইন কিনি? তারার লগে যাউক্কা একবারে। কিতা কইলে? উনার মাতর কুনু ভাষা তো আমি বুঝলাম না, কইতাম কি একবারে? কই দিতাম একবারে আমরা? কই দিতাম, আমি কইলাম, তুমরার ই বাড়িত আর জাগা নাই। তুমরা যেছাখানো যাও, হউর বাড়ি যাও কি কলোনিত যাও কি বাসা এখানো লইয়া থাকো, ইটা আমরার দেখার বিষয় না। তুমরা ই বাড়িত থাকতা পারতায় না। ইটা কিতা মাতো? কইছি না ভাইসাব, হুনো, তুমি তুমার ভবিষ্যৎ দেখছো, লন্ডন মারছো, তুমার ভবিষ্যৎ দেখছো, তুমার বউরে অইতো সোনার চেইন, সোনার হার দিছো, আমরারে কিতা দিছো? আমরারে এখান বিয়া তিন ভাই থাকি এক ভাই। তুই বনো, তুই বনো। আমরারে এখান বিয়া করাইছো নি? তুমি তো নিজে বিয়া কইরা সংসার করছো, কত সুন্দর করায়। তো আমরা যে তিনটা ভাই উপযুক্ত বিয়ার, আমরা এখান দেখছো নি তুমি? অখন তুমি তুমার মাল মাইরা একলা, মাল মাইরা একলা লন্ডনে একবারে, আমরার উপায়টা কিতা করলায়? কও তুমি। আর তুই মাত্র আমার এর বাদে লন্ডন নিবায়, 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 নিবায় কইয়া বুড়া করিলায়, বিয়াও করাইলায় না। আচ্ছা। কইলায় লন্ডনি কইন্যা দিবায়, দিয়া লন্ডন নিবায়, এই করবায়, সেই করবায়। আইটিএস বা আইটিএস কততা গেল, কত মানুষ গেল, আমরার কুনু বুঝ নাই। না গেলাম লন্ডন, বুঝলাম, না গেলাম লন্ডন, না করলাম বিয়া, হকল অইলাম বুড়া। বুড়াইয়া দেখলাম, তুমি লন্ডন লন্ডন বাইরে আইছো ভাই, অখন আমরা কত ভাই আর তুমার লগে আমরার বন্ধন নাই। যতদিন বনছে খাইছি, অখন আর বন্ধন নাই ভাই, তুমি তুমার পথ দেখো, তুমি তুমার আচ্ছা, আমি অউ বাড়িত আইছি 20 বছর অইছে। আর তুমার নাই। কত বড় তুমরা তিনো ঘুরাইয়া খাইছলাম আমি। আমি অত বড় করিয়া তুমরারে শিয়ান সকল করে, অখন তুমরা দিলায় রে আমার দেশে যাইতাম কি? তুমার ভাইয়াইন্তর মুখর উপরে জবাব দেও, তারা কিতা কয় হুনরায় নি? উত্তর দেও তুমার ভাইয়াইন্তরে। হুনো, ই যে বিল্ডিং বাল্ডিং করলাম, হকলতা করলাম, আর জমিন রাখবার লাগি টেকা পয়সা দিলাম, ইতা কুয়াই? অতার হিসাব আগে দেও। ইতা তো তুমার বউরে খাবাইছি, বাইচ্চারে খাবাইছি, বাজার হাট করছি, শেষ। আর কিতা হিসাব তুমি আমরার গেছে চাও? ইতা অখন আমরার নামে। তুমরার নামে কই, ইতা আন্দাজে মাত্র আছে, আছে। ইতা সব তো অখন আমরার নামে, আপনার কুনতা নাই। ইতা আইন নাই নি? ইতা আইন বাইন, ইতা গোষ্ঠী কিলে, অখন কথা অইলো আইন যদি তুমি দৌড়াইতায় অয়, যাও তুমি আইনর গেছে। যাও। অখন, আচ্ছা, ইটা বড় ভাই, ইটা মাতার দরকার নাই। হুনউক্কা ভাইসাব, সম্মান দিলাম আপনারে। আপনার ই বাড়িত সুতা পরিমাণ কিচ্ছু নাই। নাই। বুঝা যাউক্কা। টোটালি খালি বাড়ি যাউক্কা, আপনার বউরে লইয়া যাউক্কা, খালি যাউক্কা। খালি যাউক্কা। সম্মান মতো যাউক্কা। যেটা দিছইন, ঘর দর বানাইছি, বউত আছে আপনার, ই ফ্যামিলি, ইটা উসল অই গেছে। আমরা অনেক পরিশ্রম করছি, ই আমরা দেখাশোনা করছি। দেখাশোনা, হামার ইটা বড়, বড়, বড় করছি। তান কষ্ট তো না, কষ্ট আমরা বেশি। কষ্ট, খুব কষ্ট অইছে আমরার। আপনে খালি টেকা দিছইন, আমরা কাটাইছি, এই সেই। শুন যাই। তুমরার ভাইর টেকা দি সবতা কইরা অখন বুঝি আমরারে তুমরা বিদায় করি দিলায়, আমরা যাইতাম কি? ইটা ওই অলু, আমরার লাগি গাছতলা আছে, তুমরা থাকো বিল্ডিংও, আও আমরা যাই। গাছতলা আমরা দুই চোখ যাবা যাবা। বন্ধ যাও, বন্ধ যাও। মনো একদিনও, একদিনও তুকাইয়া জ্ঞান পাই, ভাই, ভাই। যাও, যাও। দেখছো নি তুমার ভাই এদিকে যে কাণ্ড করলো। আমার মা সাথে দুখ লাগি গেছে। এখন থেকে তো আমরা তিনো ভাই বাড়ি। ও, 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 বাড়িতে রাজত্ব করো না। যাও, যাও। আমারও চেয়ার ভালা ভাই। আজকে আমার ছোট ভাই নাই, মা ভালো ভাই। বাসা কেউ ঢুকতো না। আমি বাসার মাঝখানো। আমি তোমরা ভালো না, তোমরা ছোট ভাই নাই। ওই যে আর মাত না, আর মাত না। ও বন্ধু, কতদিন অইলো রাইবারে আমার তি টেকা নিল, কইন্যা দিব কইয়া টেকা নিল। রাইবারে তো পাইরাম না, খাইনি রাখতা। যদি তাইনরে পাইলাই লাগাল, টুসাইয়া যদি আমি নাক না ফাটাইছি, আর কইলাম না। অত পাগল অইও না রে বা। রাইবারে তো তুকাইয়া বার করতাম অইবো। মাথা নষ্ট বেটা, মাথা নষ্ট রে বা, আর মাতিস না, মাথা নষ্ট। পাগল অইও না। কতটা দিন অইলো, টেকাই না, এখন পর্যন্ত তার খুঁজ পাইলাম না। কইন্যা পাক বা না পাক, ইটা তো বুঝ আমারে দিত তাইন। যদি আমি লাগাল পাই, কওয়া যায় না, দৌড়াইয়া বাদাম দিতাম ভাই। আচ্ছা, আও দেখি রাইবার কুনো দৌড়াইয়া বাদাম দিতাম ভাই। মাথা ঠান্ডা করো, রাইবার কুনো আছে দেখি। এই যে ভাই, এই যে রাইবার, উবাও, উবাও। কতদিন অইছে টেকা নিলায়, কইন্যা দিবায় কইয়া, টেকা নিলায় 4000, এখন পর্যন্ত কুনু কইন্যা নাই। বিষয় কিতা? কে টেকা? ই কিতা মাতে বে? ই কিতা মাতে বে? টেকা তো 4000 নিল, কইন্যা দিব কইল বেটা। না। চিনবায়, বাদাম দিলে। ও, চিনছি, চিনছি, চিনছি নি? চিনছি। বাদাম রে কইলেই চিনে, কইন্যা কই? কইন্যা। ও দে অনো দেখাইছলায়। আপেল। তাইন কই? আছে তুই কই? তো ওয়েটিং আছে, কিন্তু রাজি অইছে না কইন্যার বাপ। রাজি অইছে না, তো রাজি অইছে না, কইছে দিতে না। রাজি অইছইন না যদি, তে তো আমরারে কইতা নায় নি যে ওগু অইতো না। আখান দেখবায়, ইতা কুনতা না কইয়া টেকা 4000 নিয়া লাউ তো ভালোই বানাইরা, হ্যাঁ? না। ছাড়ি দেও। দুই দিন ধরি দাস তো দের আমার, বুঝছো নি, খাইতাম উইতাম পারলাম, মুখো লুচি কমি গেছে। এক কাম করো। কিতা? দেখি, আমি কই তোমারে, তুমি তো ঠিক আছে না, অনু অইন্য যাও। ঠান্ডা, আমারে কয়টা মারবায় তুমি? তুমি তো আমারে একটা মারো, আমি আর দুইটার জাগা অইব না। মারতাম না, মারতাম না, কইন্যা বাও করি দিলাও। কইন্যা যাও খানে খানে। ওই জন্য দেখছো নাকি কিতা? আরে, এই, ওকে কি, ওকে কি? কোনায় গেল? কোন বায় গেছে? পাইলাম না, না, এবারে। আয়, আয়। ইয়া মাবুদ, লন্ডনি বাড়িত আইছে, যত মানুষ আইছে, জুতা উতা দেখি একবারে ভরি দিছে। দেখছো নি? আমি যে কইছিলাম রে ভাই, এনরে বিশ্বাস করিও না। লন্ডন যা কামাই করলায়, সব তিনো ভাইর নামে অ্যাকাউন্টো দিলায়। দেওয়ার বাদে এখন তুমি কিতা শূন্য। শূন্য অইয়া তুমি রাস্তাত লামছো আমারে লইয়া আজকে তুমি দেখো। আসলে আমি তো জানি না, ই নাগিন আফর লাখান যে লেজ মারবা ভাই এইনতে। কিতা করমু, আমার তকদিরও অতখান আছে। আমার মায়ে যেখান কইয়া গেছিল, আজকে আমার মার কথা লাগছে, বাপর কথা লাগছে। তুমি তো আমার মার কথা বিশ্বাস করছিলায় না, বাপর কথা বিশ্বাস করছিলায় না। বিশ্বাস এখন করছি, এখন কু তারার কথা পাইরাম, আরে আরে পাইরাম, বুঝছো নি? তারা যেটা কইছইন মুরব্বি, মুরব্বির কথা লাগে। এখন কওছাইন আমরা বাড়িত যাইতাম, কোন মুখে গিয়া উঠতাম ঘরো আম্মার দ্বারো? কই গেলায় ভাই আও? দেখো লাগি উনা দিয়া, ওকে ওগুন আমি না ফালাইতাম নি। কিতা অইছে? চিল্লারা কেনে? কিতা অইছে? কই যাও গিয়া, আখতা ধরি না, এই যাও গিয়া। আখতা ধরি না, তুমি যাও। ওই সব দাঁড়ানো উনা দিয়া তুই গেছো, ওগুন ফালাইতে পারে না। আমি ফালাইতাম, বুড়া বয়স আমার কষ্ট দিতে। হায় রে বাবা, ফালাইতে পারে না। ফুরির বার থেকে ইয়া দেখা যায়, যে কাপড় ওখানে রইছে বোতলি। ও, আমি বুড়া হালো, এখন দোয়া ধরছি। তোমার কথা আম্মা কামো লাগি গেছে, আমরারে বার করি দিলাইছে, বার থাকি গো আম্মা। আমি তো সময় কইছিলাম গো মাই, দামান্দে আর তুমি যে লাম্বা লাম্বা মাত মাতলায়। তোমার বাপে আর আমি মিছা মাতছিলাম। কিতা বা দামান, কিতা অইছে? আমার ফুড়ি কান্দে কিতার লাগি? আর কইয়েন না রে বাবা, আপনার কথা ঠিক আছে। হায় রে বাবা রে, কিতা করলাম, করলাম কিতা ভাই, এই তো লাগি করলাম। কান্দো না, কিতা করবা? আমি কিতা কইছিলাম? বাবার কথা লাগছে নি? লাগছে রে ভাই, রে ভাই। ও তো হুনো, হুনো, কান্দো না, কান্দো না, কান্দো না, কান্দো না। বাবার ঘর তো খালি নায়, বাবার ঘর খালি নি, খালি নায়। চিন্তা করিও না, দিলাইছে বিদায় করিয়া দিলাউক। আচ্ছা, হুনো, কান্দো না। ও বেটি, মাই কান্দো না। কান্দো না, তোরা দামান্দে লইয়া ঘরো। আরে, ঘরো লইয়া যাও। দামান্দে লইয়া আও, তুমি আও, দাম বাদে দেখমু, ঘরো আইও। আচ্ছা, যাও। আইও। যাও, আমি তো কইলে। হায় রে, চিল্লায় না রে দামান। সবুর আলী কোন দন? আমার কথা লাগছে নি? আচ্ছা, চিন্তা করিও না। বাবার উগা তো খালি নায় রে বউ। ওই চাও, দামান বেটা, আও, ঘরো আও। এই যে হয় মালিক পারলো। দুইজনে খাইতা পার, মারো দুইজনে খাইতা পার, নাই। আরো কোন রুমটা আমারে দিবায়। তোমরা দুইজনে দুইজন যাই নি। ও নিমগি, নেওগি, নেওগি। ভাই সাহেব তো নাই বাবা, এটা তো নিয়ে যাও। ও চাচার উপরটা। চাচারে কইতে দাও না। তোমার আর বিদায় দিলাম না। তুমি আমরা ছোট মাত্র ফালছো। হয় রে বাবা। তুমি থাকি যাও। আমি তো আছি রে বাবা, তোমরা তো। আর ভাই সাহেব গেছেন কি তোরা? বাবা, বুঝলাম না যে শুকর গান দেখি এরার যে হকল দেখি হরাই তিনো ভাইয়ে। আর চাচাও দেখি আসই নিল। কিতা বিষয়? তুমি কিতা উদ্দেশ্যে আইছো খান কও? আইলাম লন্ডনি সাবরে দেখার লাগি আমি আইছিলাম। ও, তাইন বাড়িত নাই? ও, আইয়া তো তোমরার যে গপ হুনছি, বাড়িত নাই তো বুঝলাম। গেরান পাইলিছো। পাইলিছো গেরান। ও তো গেরান পাইলিছো। ড্রিঙ্ক আও, ড্রিঙ্ক দাও। ঠান্ডা ড্রিঙ্ক আছে দাও। বাইরে দিনে, আচ্ছা, দোকে পুরা ঠান্ডা। ও দিনে বাইরে দিনে তোমরা দিনে বিদায় করি দিনে দিলায়। ইগু তোমরা ঠিক করলায় নি? ঠিক বিয়া বেঠিক তুমি ইতা বুঝে কিতা করতে? আমরা ঠিক করছি ওই দিনে ভাই 1 কোটি টাকা দিনে, চাচা বউকা। ওই দিনে কোটি টাকা দিনে লস কইরা দিনে বিল্ডিং বানাইয়া দিছো না, আর জাগা জমিন দিনে তোমরা লইছো, আর সম্পদ দিনে করছো। ইতা কার লাগি করছে? কিন্তু ভাইয়াইন্তর লাগি করছে। তোমরা ও কিতা বুঝা, তোমরা ও মার্কেটর বাইরে তোমরা বিদায় করি দিলায় লন্ডন নিলে। ইগু ঠিক করছো নি তোমরা? হুনো রে বাবা, ইমাম সাব হুনো। ইমাম সাব মাত মাততো না। ও যে কিতা গেল, আইএলটিএস না বাইএলটিএস? কত বেটিন বেটাইন লন্ডন গেলা। হায় রে তকদির, আমরা তকদিরে লন্ডনর কুনু বাতাসও নাই। আর বার মানষে জিকায়, তোমরা ভাই লন্ডন, ভাই লন্ডন, ভাই লন্ডন, আমরার তকদির কিতা? কইলা হউ দেশর লাল পাসপোর্ট, লাল পাসপোর্ট কইন্যা এগু দিমু আর তোরে লন্ডন লইয়া যাইমু। কই রে, ও যে আমার ভাই সাব, আমি। ভাই, মাততো না ভাই সাব, দুঃখ মনে করিও না তুমি, তুমি আইছো না দুঃখ মনে করতায়। তুমি কোন কামে আইছো, তোমার কাম কইতে দাও। আইছি কিতার লাগি? আইছিলাম তো দরকারে, দরকারটা আর অইলো না। হুনো, অউ দিনে তুমরার ভাইরে দিনে বিদায় করি দিনে দিলায়। উচিত করলায় নি? অউ হুনো দুঃখর কাহিনী তুমরার ভাই। তুমরার মা বাপ যে সময় ছোট থাকতে তুমরারে থইয়া মারা গেছে, তুমরার মুখা চাইয়া বিয়া শাদি এবেলা করছে না। যাই হোক, আমরা বুঝাই বাজাইয়া করছি, কইরা তুমরারে লালন পালন করছে, কামলা 200 টেকা রুজিয়ে, 300 টেকা রুজিয়ে, সারা দিন বুতর বেগারি করছে মাইনষর। কইরা তুমরারে মানুষ বানাইছে, বানাইয়া থইয়া তুমরা একজারা বুঝদার অইছে, বেটা গেছে লন্ডন। আর লন্ডন গিয়া যেনে অউ দিনে টেকা পয়সা যেনে তুমরারে যেনে দিছে, আমি যেনে কইরা আমার ভিতরটা ফাটি যার, এত কষ্ট লাগের আমার, কিন্তু কওয়ার মতন নায়। এত রুজি কইরা তুমরারে দিছে, তুমরা অউ দিনে বিল্ডিং বাল্ডিং যেনে অখন করছো, এ বেটার পরিশ্রমর টেকা, রাইতরে দিন করছে, দিনরে রাইত করছে। ও ভাইরে তুমরা যেনে বিদায় করি দিছো, 300-400 টেকা রুজি কাম কইরা গেছে বেটা লন্ডন। লন্ডন গিয়া পরিশ্রম করছে, রাইতে দিনে ডিউটি করছে, ওভার ডিউটি করছে, আমার দুঃখর কাহিনী ওটা, মাথার ঘাম পাও ফালাইছে, আমার খাইছে আমার দিয়া, তাপ অইছে, ওষুধ খাইছে না। কারণ আমার ভাই, আমার ছোট ছোট ভাইয়াইন্তরে আমি পাঠাইছি, দেশো তো আইছি, আমি আইছি বিদেশ, আমি রুজি করি, অউ টেকা রুজি করি তুমরারে দিছে, অউ দিয়া তুমরা বেরেসলাই, অউ দিয়া চেইন, অউ দিয়া সোনার আংটি, অউ দিয়া আইফোন, অউ ব্ল্যাক ফোন, অউ কিতা কিতি দিয়া তুমরা ইউজ কররা, এত কষ্টর টেকা, আর তুমরা অউ ভাইরে তুমরা লাত মারি বিদায় করি দিছো, ইগু ঠিক করছো না। তুমরা এক কাম করো, এখনো সময় আছে, ভাইর গেছে মাফ চাও, ভাইর গেছে মাফ চাও, যত অপরাধ করছো, আও, তো আমি যেখান কথা কইছি, আও, আমি লইয়া গিয়া সুপারিশ কইরা ভাইরে পাও আতো ধরো, ধইরা ভাইরে আনো, মাটির ভাই তুমরা, এক মাফ করো। ভাই, তুমি তারারে বুঝাও ভাই। সুরত আলী ভাইয়ে যেখান কইছইন, আসলে ইখান তান কথা ফালাইবার না, আমরা যে ভুল করছি, ই ভুলর কুনু ক্ষমা নাই। কারণ আমরার একজন বড় ভাই, বাপর সমান, আমরা বাড়ি তনে বিদায় করি নিছি। এর বাদে ভাই আমরার লাগি অতটা করছইন, অত কষ্ট করছইন, ভাইরে চল আমরা বড় ভাইরে তাহলে নিয়া বাড়িত যাই। কিন্তু সুরত আলী ভাই যেখান কইছইন, সে তো আমরা জানি না, তো না জানিয়া আমরা ভুল করছি, না জানিয়া করছি, ঠিক আছে। তুমি বড় আছলায়, তুমি হয়তো কিছু জানতায় পারো, হয়তো আমরারে কইছো না, হয়তো না হয় আমরা রাইজ করি গেছি, আমরা সাইড লোভে। লোভে আমরার ভিতরে তো নষ্ট অই গেছে। বড় ভাই, যে ভাই অত কষ্ট আমরার লাগি করলো, ঘুরাইয়া অউ ভাইরে কষ্ট দিলাম। কিন্তু ঘুরাইয়া দেখো শেষ পর্যন্ত ভাইয়ে সব কিছু বাদ দিয়া আমরার গেছে আইছে যে বাকি জিন্দেগি আমরা ভাইয়াইন্তরে লইয়া কাটাইতো। কি করলাম আমরা? তুমরা দিলাইলা বিদায় করি। তুমরার ভাইরে তো কত মায়া করছে, তুমরার মার কত তুমরারে মায়া করছে। এক কাম করো। তুমরা আমরা তো ভাইরে যেলা পারি আমরা খুশি করমু নে, তুমি আমরার লগে আও, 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 ভাইরে যেলা পারি আমরা লইয়া আও, আও, নে, আও, ভাইরে খুশি করি। ও, ভাইরে খুশি করতে হবে, আও, আও, আইও। আইও, আমরা বুঝছি রে বাবু, আও। মানে করলো আমার দেওর অকলে, তারার ভাইর লগে আমার লগে, অতারে আমি কি জাত মায়া করছি। তারার মার জাগাত আমি গেছলাম বড় ভাইর বউ, তারারে ছোট থাকি বড় করলাম। গরমর দিন আইলে হগুরে ঘুমাইলে গিয়া ফ্যান চালাইয়া দিতাম, কিলা বুঝলো তারা অতা। ঠান্ডার দিন আইলে গরম ভাত খাইতাম আমার দেওর অকলে। কিতা কররে? কিতা গো আম্মা আর কইতাম, কপালো যেখান আছিল অখান নাকি বইয়া মাতরাম। আমার কপালো নসিব যেন অত খারাপ, ইখান আমি জানতাম না। তখন আমি যে আর টেনশন করিয়া কিতা করতায় গো মাই, যেখান অইবার অই গেছে, বাদ দেও সবটা। তুমরার উপরে যে পড়ছি আইয়া আমি, তুমরাও আমারে ফালতায় কিলা? মা বাপে কোনদিন ফালাই দেয় নি। কিতা অইছে আর কিতা কইতাম, কপালর খান মাতরাম আর কি অইলো। মাতরাম তুমার ভাইয়াইন্তে যেন আমরারে বার করি দিলাইলা। একদিন ফোন দি জিকাইলো নি যে আমরা কিলা চলরাম, কিলা খাইরাম, ইতা জিকানিত নাই। কিতা করবা? গাদ্দারা বলতে গাদ্দারি করি লিছে। অখন কিচ্ছু করার নাই। ভাই কইয়া লাইফ নষ্ট করলাই। আল্লায় বিচার করবা নি, আল্লায় বিচার করবা নি। তুমরার কর্তব্য খান বেটি তুমরা করছো, সমস্যা নাই। ও মা, আব্বা কই গেলা? আছইন ও ভাই, আইবা মনো হয়, ঘরো মনো হয়। কিতা অইছে? ও, ফুরিয়ে তুকার কই গেছে তুই, না? না, আমি তো কান্দো আছলাম। অনো দেখলাম মাতরা, ও আইলাম। ও, ফুরিয়েও টেনশন করে কান্দে, দামান্দেও টেনশন করে, বও। টেনশন কেনে করতায় গো মাই? বও, বও। আই কথা। যেটা অইবার তো কপালো যেখান তো, আবার ইখান অইবো। ইখান তো ঘটবো। কিলা রে বাবা, তুমি কওছাইন আমরারে ফালতায় খাবাইতায়, আমরা কুনু কিচ্ছু করাত নাই। তুমার দামান্দরও কুনু টেকা পয়সা আতো নাই। যা জীবনে করছিলা সব ভাইয়াইন্তর অ্যাকাউন্টো দিয়া আইছইন, বুঝছো নি? অখন তাইন একবারে শূন্য অইয়া খাড়া অইছইন। কিতা করবা, আমার দামান বেটা তো বুঝছইন না। সরলতার মাঝে যে ইতা করবো, ইতা হুনো, রেজেকর মালিক আল্লাহ। আসসালামু আলাইকুম ভাই, আছইন নি ভালা আপনি? ওয়ালাইকুম ভাই সাহেব, কিতা কররায়? ভালা আছইন নি ভাই সাহেব? ভালা জিকাইয়া কিতা করতায়? উবা, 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 উবা। ভালা জিকানির কাম করছো নি? ভালা জিকাইতায়। আমার লগে কতখান গাদ্দারি করলায়, ইতা আল্লায় বিচার করবা। ভাই, ভালা নি বেটা? তারা ভুল ভাই, তারা স্বীকার করছইন, আমি গিয়া কইছি বার, আপনে তো কতখান কষ্ট করি তারারে ফালছইন, বড় করি লালন পালন করছইন, ভাগ্য করছইন, আমার তো চকুর দেখা। তারা ছোট ভাই, আপনারা মাফ করি দিলাইন না কেনে তারারে? সারাটা জীবন তো তারার তলে পানি বইলাম। ই তো জানতাম ভাই। সারা জীবন আমার 39 বছর লন্ডনর লাইফ। জি। সম্পূর্ণ তারারে দিলাম। তখন কিতা করবা ভাই, ছোট ছোট ভাই, আপনে মাফ করি দিলাইন না কেনে ভাই? আমরারে আপনে মাফ করি দিলাইন। আর আই আমরা বাড়িতে হকল একলগে থাকমু। আর তাহলে মাফ তোমরা কতটা করছো আমার লগে। আর আমার ভাইর মায়া বুঝলা, ভাবির মায়া বুঝলা। ভাবি, এরে, আমরা ভুল বুঝতাম পারছি, এর লাগি আইছি আপনারা। আমরা আসলে ওই সম্পত্তির কিছু লোভও করি, আর আমরা ভাই ভাবি, এরা কষ্ট দিলে, আমরা এখন বুঝছি, আমরা ভাইসাবে গিয়া বুঝে কয়, মানে আমরা তো কথা জানি না, যখন জানি না হয়তো না জানা অনেক ভুল করছি। আপনারা মন থাকি ছাড়ি দিন যেন না রাগি করে। আমি জানি তোমরা একদিন আইবায়, আমার পাও আইয়া ধরবায়, বুঝছো নি? জানি আমি। সবটা বাদ দিলাম। মানে পুতরাইন যে লাইসেন্স সবটা বাদ দেবো মন থাকি। তা কিচ্ছু মনে রাখতো না তোমায়। পারে না। না, মনে রাখতো না। তারা ভুল, তারা বুঝতে পারছে। বাদ দিলাম। কিতা কও তুমি? ঠিক আছে নানি বা, কিতা কও? ই না, আবার কিতা আপনি কিতা কও? তোমার ভাই, তোমার সবতা। অনকে তোমারে যখন নিতা তারা আইছইন, তারার ভুল যখন স্বীকার করছইন, এ তো তারারে মাফ করে দিলাম। মানুষ বলতে তো ভুল হয়। আচ্ছা, ঠিক আছে। বুঝছেন? ওকে, ঠিক আছে। আপনি যদি কথা বলতে ঠিক আছে। তারা মাফ করে দিলাম আমাকে। তাহলে সাহেব অনেক কষ্ট করছইন, মনে কিছু লইন না জানো। আর আপনারারে কইরাম, আপনারার উদ্দেশ্য কইরা। আইজকুর যে আমরার ই নাটকটা, আমরা অইলো গি এটা একটা মনে করিলাও, একটা কাহিনী তো তুলিয়া ধরছি, মানে, ইলা একজন লন্ডনি ভাই থাকইন, মাথার ঘাম পাও ফালাইয়া কিতা কররা তাইন পরিশ্রম তাইন জানইন। আমরা দেশো থাকিয়া তো মোবাইল একটার বাদে একটা বদলাইরাম, সাইকেল চালাইরাম, যেতা মনে করো তা কররাম, টেকা পয়সা যেমনে মনে চায় উড়াইরাম। তো শেষ বেলা দেখা যায়, অউ যে পরিশ্রম করলা ভাইয়া, তাইনর ওই ফ্যামিলির টাইম মিলে না। ইলা শত শত ঘটনা ঘটে, ওটা কিন্তু স্বাভাবিক জিনিস, আমরা তুলিয়া ধরলাম। আশা করি আমরা এটা থাকি যদি আপনারা কিছু ভালা লাগে, আমরা like, comment, share করবা। আর পরবর্তীতে আরো সুন্দর সুন্দর এরকম মনে হইল আমরা তুলিয়া ধরতাম পারি নাটক, আমরা আপনারা লগে থাকবা। আর আমি কইরাম আর কি, প্রবাসী লগে এই বাংলাদেশো অনেক এরকম ঘটনা হয়। তা আমরা চাইমু যে ইতা ঘটনা থাকি বিরত থাকতা আপনারা, যাতে এই ভাই বিরাদররে মনের মাঝে কষ্ট দিতায় না। নাটক দেখে বুঝতা কিছু। বিরত, আপনারা কিছু বুঝতা। আমরা ও যে নিয়ে একটা নাটক আমরা করছি।